ผู้มาใหม่ก็ดี ใช่ล่ะ ขึ้นมาบ่ฮึ หรือว่าเพิ่นกุมท้องอยู่ หรือเมือแล้ว อยู่ติ นึกว่าเมือแล้ว น่ะ อดเอา บ่ต้องฟ้าวดอก ก็พวกเณร มีเท่าใดแล้ว สอง สาม เณรสาม คำว่าพระพุทธเจ้าตรัสรู้ หรือว่าปัญญานั่น ทำความเข้าใจง่ายๆ โลด อย่าไปทำความเข้าใจยาก ปัญญาแปลว่ารู้ตามความเป็นจริง คำว่าปัญญานี่คือรู้ตามความเป็นจริง ว่าสิ่งทั้งหลายทั้งปวง รูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก ในรูปนี่ก็บ่เที่ยง ในนามนี่ก็บ่เที่ยงเลย ว่ารูปกับนามเป็นของบ่เที่ยง เป็นของบ่จีรังยั่งยืน เป็นของบ่ได้แช่อยู่จั่งซั้น สุขทุกข์ก็บ่เที่ยงนะ คือรู้ตามความเป็นจริงว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา นี่หนึ่งเด้ แต่ว่าเฮาบ่ขัดง้าง บ่ขัดแย้ง คือเฮามันยอมรับแบบสิโรราบ แบบบ่มีแนวขัดข้องคา แล้วใจเฮาก็สงบลงแบบบ่มีอารมณ์ความรู้สึกกระเตื้อง เวลาคนเว้าเรื่องใดก็ช่าง นี่หนึ่งเด้ เฮาว่าปัญญา แปลว่า ความรู้ หรือว่ารู้ตามความเป็นจริง หรือเห็นตามความเป็นจริง รู้ตามความเป็นจริง เห็นตามความเป็นจริง แล้วก็ยอมรับตามความเป็นจริง จริงใจพี้เด้ บ่แม่นยอมรับแต่ปาก แต่ว่าใจบ่ยอมเด้ ยอมรับโดยความรู้สึกนี่ บ่มีความขัดแย้ง บ่ข้อง บ่คาเลยเด้ คำว่าปัญญาก็ดี คือตรัสรู้นี่ คือตรัสรู้ความจริงนั่นแหละ ทุกคนเกิดมากะตาย คนเกิดมาทุกข์หรือสุข ล้วนแล้วแต่เกิดขึ้นจากการกระทำของตัวเอง มีมาแล้วในอดีตจนถึงปัจจุบันก็ว่าไป นี่คือมันยอมรับแบบนี้ ยอมรับ บ่มีแนวขัดแย้ง บ่มีแนวข้อง บ่มีแนวคานะ ส่วนการปฏิบัติเฮาในการทำสมาธินี่ นั่นคือพยายามบ่ให้ความคิดของเฮาแล่นออกไปหาผู้อื่น ไปปรุงไปแต่งไปนึก คือให้มันอยู่กับปัจจุบันให้เป็น ปัจจุบันให้ได้ เอิ้นว่าทำจิตให้มันตั้งมั่น ตั้งมั่น ตั้งมั่นอยู่ในฐานแห่งความรู้สึกตัวเอง คือเพิ่นเลยเอาสติปัฏฐานสี่นั่นแหละเป็นเครื่องเกาะเอาไว้ ยึดเอาไว้ กายคือเอาลมหายใจนี่เป็นกายในกายอันหนึ่ง เวทนาคือเอาความรู้สึกอันเกิดจากอาการปีติที่มันมีความนิ่มนวล นิ่มนวลอยู่ในกายเฮาเองนี่ จิตก็ควบคุมความรู้สึกอยู่ในกายนี่แหละ ธรรมคือสิ่งที่เข้ามากระทบกระทั่ง บ่ว่าสุข บ่ว่าทุกข์ บ่ว่าร้อน บ่ว่าหนาว นั่นแหละ อย่าไปมองลึกเกินความเป็นจริง ความเป็นจริงกะนี่แหละ เรียกว่ารู้ตามความเป็นจริง เห็นตามความเป็นจริง ยอมรับตามความเป็นจริง และจริงใจในการยอมรับ บ่มีขัดข้องคา เรียกว่าความเห็นตรง ตรงตามความเป็นจริงนี่เอง ความเกิดเป็นทุกข์ เกิดเป็นหยังกะซ่าง ทุกข์คือเก่านี่แหม ความแก่ เจ็บ ปวด ป่วย พลัดพรากจากสิ่งที่รัก และตายเป็นทุกข์ ถ้าเฮายอมรับมันบ่ทุกข์ดอก มันธรรมดาอยู่ บ่สุขพร้อม บ่ทุกข์พร้อม คือเป็นปกติธรรมดา บ่ได้แล่นหาทางแก้ว่าเฮ็ดจั่งใดกูสิอายุยืน เฮ็ดจั่งใดกูสิบ่ตาย เฮ็ดจั่งใดกูสิบ่ป่วยเด้ มันยอมรับตามสภาพของมันเลยนะ สาเหตุทุกข์เพราะว่าอยากเนาะ นี่ มันเห็นตัวนี้มันก็หยุดกึกกันตั๊ว ถ้ามันหยุดกึกมันก็เป็นนิโรธ คือมันดับความคิดในความอยากได้ อยากดี อยากมี อยากเป็นเด้ แต่ว่าความคิดอื่นๆ มีอยู่ แต่ว่าก็ต้องอาศัยไปซะก่อนทีแรกอะ เพราะว่าเฮาบ่ทันได้ฮู้ เฮาบ่ทันได้ฮู้กระแสแห่งความคิด เฮาก็เลยหาวิธีว่าเฮ็ดจั่งใดจิตมันสิตั้งมั่น เพื่อสิเห็นความคิดมันไหลไปดุจดังสายน้ำ ตะกี้มันไหลไปนำกันเลย หมายถึงทั้งความคิด ทั้งอารมณ์ ทั้งความรู้สึก ทั้งความอยากได้ดีมีเป็น ไหลไปนำกัน เลยบ่รู้สึกตัวว่าเจ้าของผิดหรือถูก บุญหรือบาป ดีหรือร้าย สุขหรือทุกข์ มีแต่ทะเยอทะยานอยากนะ แต่กี้มันเป็นแบบนั้น ก็เลยต้องหาวิธีฝึกให้มันเกิดสมาธิ เอิ้นว่าจิตตั้งมั่น เมื่อมันตั้งมั่นแล้ว มันก็สิเห็นความคิดไหลไปนั่นเอง นั่นแหละ ไหลไปกับความกระทบกระทั่งต่างๆ นั่นแหละ ไหลไปกับตาที่เห็นรูปในบุคคลสัตว์สิ่งของ หูได้ยินเสียง จมูกได้กลิ่น มันรู้ซื่อๆ ว่าหอมว่าเหม็น เนี่ย ถ้าคนที่มีสมาธิแล้ว คือหาวิธีอยู่ในปัจจุบันขณะ เรียกว่าปัจจุบันขณะคือลมหายใจเข้าออกก็ว่า ปัจจุบันขณะคืออาการปีติเกิด ที่เฮามาตั้งเอาไว้ระหว่าง ทำความรู้สึกตัวระหว่างกลางคิ้วก็ว่า นั่นแหละเอิ้นว่าสมาธิหรือจิตตั้งมั่น ตั้งมั่นแบบนี้ เอิ้นว่าอยู่ในปัจจุบันก็ว่า ก็ถืกนะ ส่วนผู้บ่ทันได้เข้าใจวิธีการฝึกหัดปฏิบัติ เพิ่นเลยเอิ้นว่ามรรคมีองค์แปด หนทางนี้เป็นหนทางเดินแห่งความบริสุทธิ์แปดอย่าง หรือว่ามีความเห็นถูกต้องตามความเป็นจริง จั่งซี้ เนี่ย ถ้าเฮาเห็นถูกต้องตามความเป็นจริงแล้ว การดำริ ดำริแปลว่าคิดคือกันนั่นแหละ คิดขึ้นในขณะปัจจุบันที่ตา หู จมูก ลิ้น กาย ใจ เห็นรูป รส กลิ่น เสียง แล้วมันก็คิดตามความเป็นจริง บ่ได้คิดแบบเหนือจินตนาการอิหยัง นั่นแหละ สัมมาวาจาก็เลยเว้าความจริง กัมมันโตก็เลยกระทำตามเป็นจริง อาชีโวก็ประกอบอาชีพสุจริตนั่นเอง บ่เป็นไปด้วยความเบียดเบียนให้ผู้ใดเดือดร้อน เสียชีวิตทรัพย์สินพร้อม สัมมาวายาโม ความเพียรพยายามประกอบโดยความเป็นจริง สัมมาสตินึกถึงแต่ความจริง สัมมาสมาธิก็จิตตั้งมั่นเองนั่นแหละ นั่นแหละ เป็นทั้งเบิดนี้เลยเอิ้นว่าสัมมาสมาธิ รวมตั้งแต่อันที่ 1 จนถึงอันที่ 8 นี่ เป็นรวมลงหมดนี่ ตั้งมั่นไว้แล้ว โดยดีแล้ว โดยชอบแล้ว ตามความเป็นจริงแล้วนะ หลาย ก็บ่แม่นของยาก แต่เฮาทำความเข้าใจเอาแบบนี้แหละ มันก็แค่นี้หนึ่ง เพิ่นตรัสรู้กับอริยสัจสี่ ก็แสดงว่าตรัสรู้ความจริง เห็นตามความเป็นจริง มันก็ทุ่มลงไปใส่อนิจจังอนัตตา หาความจีรังยั่งยืนบ่ได้ หาความเที่ยงแท้บ่ได้ ทุกอย่างเกิด ทุกอย่างดับ บ่มีหยังแซ่จั่งซั้น มาย่นย่อให้เกิดอีกแบบหนึ่ง คือนัยยะหนึ่งก็ว่ารูปกับนาม คือรูปร่างกายเฮาเนี่ย รูป เอิ้นว่ารูป นามก็คือเวทนา สัญญา สังขาร วิญญาณ แต่นามเป็นความรู้สึก สรุปรวมคำว่านามนี่คือ ความรู้สึกพอใจกับไม่พอใจ หรือสุขกับทุกข์นั่นเอง ส่วนรูปนี่มันเบิ่งง่ายๆ นึงดอก ผู้ใดก็เกิดมาตายเนี่ย สิ่งใดสิ่งหนึ่ง ต้นไม้ก็เกิดมา ก็เกิดมาตายนั่นแหละ ช้างม้าวัวควายเกิดมาตายแหละ สิตายโดยวิธีใดก็ซ่าง คือตาย คือแตก คือดับ คือสูญสลายไป นี่ตัวนามก็คือตัวใจ เอิ้นรูปกับนาม ความรู้สึก ถ้าเฮาบ่มีความรู้สึกในความสุขหรือทุกข์หรือได้ดีมีเป็น เพราะว่าเฮาเข้าใจ เฮายอมรับในความบ่จริง บ่จีรังยั่งยืน ยอมรับในสิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา ใช่ไหม เวทนา นี่นาม ความรู้สึกสุขหรือทุกข์หรืออุเบกขาก็ซ่าง หาความจีรังยั่งยืนบ่ได้ มีแค่เกิดกับดับนั่น สัญญา หาความจีรังยั่งยืนบ่ได้ บ่แม่นว่าสิจำแซ่ได้แต่เรื่องเดียว หลายเรื่อง บางเรื่องก็จำบ่ได้ ความคิดปรุงแต่งนี่หังแล้วเลย สังขาร สิคิดแซ่อยู่เรื่องเดียวก็บ่แม่นอีก คิดไปเรื่อยๆ หามื้อหยุดบ่ได้ แต่ว่าในคิดนั่น ถ้าคนรู้ทันแล้ว บ่มีอารมณ์ความรู้สึกในคิด ในความคิดนะ วิญญาณมันก็รับรู้ความรู้สึก พอใจกับไม่พอใจ แล้วก็จนถึงว่าอุเบกขา เวทนา เวทนาสาม ต่อมาลึกเข้าไปได้หั่น เอิ้นว่าสังขารุเปกขาญาณ บัดนี้ ลึกเข้าไป เวทนาสาม นี่มารวมลงตรงว่าวิญญาณหมายถึงใจ ความรู้สึกของคนเฮานี่สามอย่าง พอใจไม่พอใจกับเฉยๆ อยู่ เพราะว่ามันบ่ทันกระทบ มันบ่ทันได้ปะทะกัน ถ้ามันกระทบหรือปะทะกันแล้วนั่น ถ้ามันบ่มีความรู้สึกอีหยังเลย ความสุขและทุกข์ พอใจบ่พอใจอีหยัง นะ เอิ้นว่ารู้เท่าทัน ความคิดก็ว่า รู้เท่าทันสังขารก็ว่า รู้เท่าทันหรือรู้ทันสังขารอันเป็นรูปธรรมคือรูป ผู้ใดก็เกิดมาตาย หรือว่าคนที่เฮาฮักตายนี่ ถ้าผู้รู้ทันแล้วก็เป็นธรรมดาเด้ บ่ได้โศกเศร้าเด้ พ่อแม่ตายจั่งซี้ก็ธรรมดา นี่เอิ้นว่ารู้ทันรูปแล้ว รู้ทันนามก็คือรู้ทันคิดนั่นเอง เพื่อบ่ไปก่อเกิดความรู้สึกพอใจบ่พอใจ เสียใจบ่เสียใจ สุขหรือทุกข์บ่มี เลยเอิ้นว่า รู้ทันสิ่งทั้งหลายทั้งปวงก็ว่า นั่นแหละ เว้าอีกศัพท์หนึ่งว่ามันก็เป็นจั่งซั้นของมันนั่นแหละ ที่เขาเจ้าเอามาเว้าตถตา เอา ก็มันถ้าเป็นจั่งซั้นของมัน เฮาสิไปบังคับอิหยังกับมันได้ สิให้มันเป็นได้ดังใจเฮา มันเป็นไปบ่ได้ เพราะว่ามันเป็นของมันแบบนั้น ธรรมชาติเป็นแบบนั้น นี่คือปัญญา เอิ้นว่ารู้ตามความเป็นจริง บ่ขัด บ่ขืน บ่ฝืน บ่หยัง สังเกตความรู้สึกเจ้าของโลดบาดนี้ คนเฮาบ่มี คือแว่นส่องธรรม ก็เลยว่าแว่นส่องธรรม หมาย ที่มันตีกลับคืนมาว่าเฮามีความรู้สึกหยัง หรือบ่มีซะเลย นั่น เอาตัวนี้มาเป็นเครื่องยืนยันวัดผลของตนเองเอาเด้ เอาความรู้สึกนี่แหละ นั่นแหละ ต่อมาเพิ่นจึงว่ามีวิธีการเฮ็ดสมาธิเพื่อให้เกิดจิตตั้งมั่นในปัจจุบันนขณะ บ่ให้มันไหลไปอดีตอนาคต คนเฮาคิดถึงอดีตเบิด คิดถึงเรื่องเก่าๆ คนเก่าๆ คนใหม่มันบ่ทันได้พ้อดอก มันคิดบ่ออกดอก สังเกตเบิ่ง คิดเบิ่งดีๆ เด้อ เฮาบ่คิดว่าเฮาสิพ้อกับผู้นี้ตะกี้ แต่ว่าคิดอันแต่อนาคตเลย เป็นไปบ่ได้ มันต้องคิดถึงอดีตซะก่อน มันจั่งปรุงแต่งไป ปรุงแต่งไปก็ปรุงแต่งไปในอดีต คือฮักคนผู้นี้ อยากเป็นแบบนั้นแบบนี้กับคนผู้นี้ ก็คิดไป แล้ววางแผนไปซื่อๆ เด้ เฮาบ่คิดได้ว่าเฮาสิมาพ้อผู้ใหม่ เข้าใจบ่ พญาคอน คิดออกอยู่บ่ตะกี้ เอา เจ้าย้อนหลังไปจัก 10 ปีขึ้นหลัง เจ้าคิดว่าเจ้าสิพ้อหลวงพ่ออยู่บ่ นั่น คิดถึงอนาคตมันคิดเป็นอยู่บ่ คิดบ่เป็น มันบ่ได้คิดว่าสิพ้อเด้ นั่นแหล้ว จั่งซั้นแหล้ว ก็เลยว่า คนเฮามันก็คิดถึงอดีต อันเก่าๆ ปรุงเรื่องเก่าๆ เป็นไปแบบเก่าๆ อยากให้เป็นแบบนั้นแบบนี้ ดังที่เจ้าของอยากให้เป็น เลยเอิ้นว่าอดีตกับอนาคตคือสิ่งเดียวกัน มันก็คิดถึงเรื่องเก่าๆ อารมณ์เก่าๆ ความรู้สึกเก่าๆ นั่นแหล้ว เหมือนกันกับคิดถึงคน ก็คิดถึงคนเก่าๆ น่ะ บ่คิดถึงคนใหม่ได้ดอก เอา ผู้ใดคิดออกคนใหม่นี่ ก็มันบ่ทันได้เห็น มันสิไปคิดออกจั่งใด ตะกี้ก็บ่ได้ว่าสิเห็นพ่อใหญ่ศิลป์เด้ล่ะ เนาะ มันคือเห็นซั่น จั่งซั้นแล้ว จั่งว่าเฮาจึงเอาปัจจุบัน อยู่ปัจจุบัน วิธีฝึกการอยู่กับปัจจุบันคือการทรงฌาน เจริญฌาน บางคนก็อยู่กับลมหายใจ บางคนก็อยู่กับอาการปีติปราโมทย์ เฮาต้องการก็คืออยากให้ทุกคนอยู่กับความปีติปราโมทย์ เพราะนั่นเป็นอาหารใจ เพราะนั่นเป็นอาหารของหมู่พรหมทั้งหลาย พรหมทั้งหลายย่อมกินอาหารอันนี้ ปีตินั่นแหละเป็นอาหารของหมู่พรหม แม่นเฮาสิอดข้าวอดน้ำไปมื้อเท่าใดก็ซ่าง ถ้าเฮาฮู้จักตัวนี้แล้วนั่น มันบ่ได้อิดโรยอิหยังดอก เป็นธรรมดา หลายอันหลายอย่างอยู่ดอก ขนาดเรื่องของพระพุทธเจ้า มารมาขัดขวางในหนทางบิณฑบาตของเพิ่น มารปรนิมนั่นแหละ ผู้เก่านั่นแหละ เพิ่นนี่เป็นคนรูปร่างหน้าตาคมสัน รูปหล่ออยู่แต่ว่าผิวคล้ำ เพิ่นนี่ ทางไปบิณฑบาต มันฮู้อยู่ว่าคนในหมู่บ้านนั้น นารันทานั่น สิมารอใส่บาตรพุทธเจ้า แปลงเป็นเสือมั่ง แปลงเป็นสิงโตมั่ง แปลงเป็นควายป่ามั่ง มาไล่ชนคนให้คนแตกกระเจิงหนี แต่ว่าพุทธเจ้าเพิ่นก็บิณฑบาตเป็นปกติ แม่นสิได้หรือบ่ได้ก็ช่าง เพิ่นก็กลับมาในที่ของเพิ่น มื้อนั้นบ่ได้ฉัน มารมันก็มาทำท่าหัวเราะเยาะ ขึ้นเด้อ ทำท่าหัวเราะเยาะว่า เพิ่นสิเมื่อยสิอิดสิโรยก็ ท่านคงสิลำบากเรื่องอาหารนะ เราไม่ได้ลำบากเรื่องอาหารเสียเลย เพราะเรามีอาหารของเราอยู่แล้ว แม้นมารทั้งหลาย แม้นเทวดาอินทร์พรหมทั้งหลายก็บ่อาจสามารถขัดขวางแหล่งอาหารแห่งเราได้ เพราะเรามีปีติเป็นอาหาร เข้าใจบ่ล่ะ พิ่นมีปีติเป็นอาหาร นั่น เป็นสิบๆ ครั้งเด้ บ่แม่นแค่นั้นเด้ บัดนี้ บางทีก็ดลบันดาล ดลบันดาลให้เกิดฝนตกลม เพิ่นฝนตกฝนลม คนก็ย้านฝนย้านลมหนี จักว่าล่ะ จั่งซั้นแหละ แล้วพุทธเจ้าก็ว่าอันเก่านั่นแหละ เพราะเรามีหยัง ปีติเป็นกลิงคราวาหาร อิ่มเอิบ ปราโมทย์อยู่จั่งซั้นตลอด ขึ้นชื่อว่าตถาคตเป็นผู้ไม่หิวแล้วนี่นะ นี่ทางร่างกายเพิ่นก็กินปีติเป็นอาหารนี่ ส่วนใจเพิ่นบ่มีแนวกินแล้วเด้ เพราะเพิ่นบ่อยากหยังอีก เข้าใจบ่นี่ เพิ่นบ่ได้แสวงหาอีกแล้วเด้ ส่วนอันเรื่องอันสิไปตัณหาหยังมันบ่มีแล้วแหม เป็นสิบๆ ครั้ง แม้กระทั่งว่าสุปพุทธะนี่ขวางทางบิณฑบาตเพิ่น ขวางทางบิณฑบาต ไปกินเหล้าเมายา สุปพุทธะ ให้เว้าแล้วก็ว่า พ่อเฒ่าก็ว่า ว่าอาก็ว่า เพราะว่าตระกูลเดียวกันเนาะ ก็เอากันเองอะนะ แม่นบ่ล่ะ ตระกูลเดียวกันเอากันเองนั่นแหละ เครียด เครียดว่าถิ่มลูกสาวเพิ่นนะ ก็ไปขวางทางบิณฑบาตเพิ่น ให้หมู่ทหารเนี่ย กินเหล้าเมายากับเพิ่นเองล่ะ ขวาง บ่ให้ไปบิณฑบาต ย่างลัดซ้าย ย่างลัดขวา ย่างนั่นนี่ ถึงเวลาเพิ่นกลับ เพิ่นก็กลับ เพิ่นก็ไปอยู่กับอาการปีติเพิ่นคือเก่า ครั้งที่หนึ่ง ครั้งที่สอง ครั้งที่สองเพิ่นเตือนเด้ บอกว่า มหาบพิตร อย่าเฮ็ดจั่งซั้นเถาะนะ โทษสิเกิดแก่ท่านเองเด้ โทษอันใด คนพวกโง่ๆ จั่งซี้ มียศถาบรรดาศักดิ์และอำนาจ วาสนามีมาถึงแล้ว แต่ว่าบ่สมควรกับสิริอย่างเรา พุ้นเด้ อ้างเด้ อ้างว่าเจ้าของนั่นเป็นมหาราช เป็นกษัตริย์ผู้ยิ่งใหญ่ ครองทั้งสองเมือง เมืองเทวทหะกับกบิลพัสดุ์ แม่นบ่ล่ะ เมืองเก่าคือเมืองเทวทหะกับกบิลพัสดุ์นี่ พ่อใหญ่สุทโธทนะเพิ่นตายแล้ว แล้วก็ ตายเขาก็ลื้อหนีไปหาบวชเบิดแหม สารพัดแต่สิเว้าใส่เพิ่น เพิ่นก็ฟังซื่อๆ เด้ เข้าใจบ่ เพิ่นว่าฟังซื่อๆ แต่ไม่คิดไม่นึกปรุงแต่งในสิ่งใด มีแต่ยังความสลดสังเวชเวทนา เวทนาในชาติ ถ้าผู้นี้เปลี่ยนใจมาฟังธรรมน้อมเข้าไปนี่ มีสิทธิ์บรรลุเด้ แต่ว่าเสือกบ่เปลี่ยนติ นี่ครั้งที่สองเพิ่นก็กลับไป เพิ่นก็กินปีติเป็นอาหารเหมือนเดิมนั่นแหละ ครั้งที่สามที่เพิ่นทำนายบัด อีก 7 วัน คนผู้นี้สิถืกแผ่นดินสูบ แม่นบ่ล่ะ เพิ่นก็พากันหัวเราะเยาะเย้ยขบขันตลกเฮฮาไป สิแผ่นดินสูบได้ เฮามาอยู่ปราสาทเจ็ดชั้นพุ้น นั่น เท่านั้นแหละ แต่ว่าพระพุทธเจ้าเว้าคำใดเป็นคำนั้นเด้ เอกานะมะกิง หนึ่งบ่มีสองเด้ มันก็กลับไป เพิ่นก็ไปหาบิณฑ์ทางใหม่ ฮอดมื้อที่ 7 ติ เพิ่นเตือนทหารไว้เด้ หนึ่งมื้อ สองมื้อ สามมื้อ ห้า หก ฮอดมื้อที่ 7 แล้ว สูเอ้ยว่ะ เกิดหยังขึ้นก็ซ่าง สูจะต้องบอกกูดีๆ ต้องบอกกู ต้องพยายามเตือนให้ดีๆ ว่า อย่าให้กูลงไปเหยียบดิน แผ่นดินสิสูบ แล้วก็ล่ะ จั่งซั้นล่ะ ขึ้นไปอยู่ปราสาทชั้นที่ 7 ทหารแต่ละชั้น แต่ละชั้น อย่างแน่นหนาถาวรเด้ บ่ให้ลงมาตามบันไดแต่ละชั้น แต่ละชั้นนั่นน่ะ แล้วฮอดมื้อที่ 7 ติ ม้าตัวเพิ่นหวงที่สุด ม้า เพิ่นหวง เหล่าม้าตัวนี้มีผู้เดียวคือเอาอยู่ได้คือเพิ่นเอง มันพยศติ มันก็โดดสักขยงโขงเขง ถีบพุ้นถีบพี้ ผู้ใดก็เอาบ่อยู่ติ เพิ่นก็หลงลืมสติ เพิ่นบ่คิดถึงเด้ซั่น เวลาเพิ่นบ่คิดพ้อว่ามื้อที่ 7 นี่สิถืกแผ่นดินสูบ ส่วนคนเลี้ยงม้าก็อยากโมโหแน่ติ เพิ่นหวงม้าเพิ่นเนาะ อยากโมโห อยากขัน อยากตีมันน่ะนะ อยากขันคอไว้ดีๆ แล้วอยากสั่งสอน อย่าเฮ็ดม้าเฮา หลง ฟ้าวลงมาติ ทหารพวกนั้นก็หลงของพวกนั้นคือกัน ลงมาจากชั้นที่ 7 มาฮอดปุ๊บก็ใส่คอสั่น ใส่ต่อลงมาเลยมา นี่จับคอนี่กับจับหลังนี่ใส่ลงมาเลย มาชั้นเท่านี้เท่านี้ก็ใส่ไปใส่ไปเลยก็ มาก็เทิงฮ้องบักดังๆ เทิงถีบเทิงเตะ หูเพิ่นได้ยินแต่เสียงม้า เข้าใจบ่ล่ะ เพิ่นห่วงม้า เพิ่นใส่ลงไป ฮอดชั้นสุดท้ายนี่ ก็ถูหนักกว่าเก่าอีก ลงไปพอแต่ถืกดินเท่านั้น แผ่นดินก็สูบลงเลย จั่งซั้นแหละ แผ่นดินสูบ นั่นแหละ ว่าพวกเขาอันนี้เว้าให้ฟังว่า เวลาเพิ่นบ่ได้ฉันข้าวกินน้ำกินอาหาร เพิ่นกินหยัง กินอาการปีติ กินปีติ เพิ่นว่าให้อยู่ในอาการปีติปราโมทย์ เฮ็ดให้จิตใจมันปีติปราโมทย์ มันก็เบิกบาน มันก็สงบเย็นใจ เอิ้นว่าปัสสัทธิ ผ่อนคลาย บ่มีความกังวลกับเรื่องใด มันก็เป็นสมาธิ มันก็ตั้งมั่นอยู่ในความผ่อนคลาย มันบ่คิดถึงเรื่องใด มันก็เข้าสู่อุเบกขาหั้นตั๊ว มันก็เป็นอุเบกขา คือบ่คิดหยังในอุเบกขา นั่นแหละ แล้วพวกเฮาพยายามว่าหาเครื่องอยู่ซะ ตามความเข้าใจของทุกคน เข้าใจตามความเป็นจริง เข้าใจแล้ว เข้าใจดีทุกคนนั่นแหละเดี๋ยวนี้ แต่ว่าสิรักษาปัจจุบันเป็นบ่ เข้าใจดีแล้ว ว่าเกิดว่าตาย คือยอมรับดีแล้ว ว่าทุกคนเกิด กูเกิดมานี่ กูก็ต้องตายอยู่สักวันหนึ่ง นี่แหม คือเข้าใจดีแล้ว ยอมรับแล้ว แม้กระทั่งคนที่เฮาฮัก ก็เข้าใจดีแล้วว่ามันเป็นแบบนั้นของมัน เป็นธรรมชาติแบบนั้น ผู้นี้เกิดมา ผู้นี้ก็ต้องตาย เฮาสิไปฮ้องไห้อาลัยอาวรณ์อิหยังกะดอก เพราะเฮาเข้าใจดีแล้ว นั่นแหละ เหลือแต่การทรงรักษาอารมณ์ความรู้สึกในตนเอง คือปัจจุบัน เราจั่งว่าเน้นเด้อ เครื่องอยู่ของไผของมันเด้อนะ สำหรับพวกเฮานี่เน้นว่า ให้อยู่กลางหน้าผากหั้นนะ อันตัวต่อไปก็ว่า บางคนก็อยู่กลางหน้าผากได้ บางทีมันก็เคลื่อนไปตรงกลางหัว แต่ว่าหลักสูตรฝึกเริ่มต้นของเฮาคือเอาไว้กับกลางคิ้วกลางหน้าผากซะก่อน ส่วนนั้นก็ทำความรู้สึกตัวว่านิ่มนวลเนิบนาบไปกลางหัว หนังหัวเฮานี่เนิบนาบเนิบนาบนั่นนะ บางคนก็ซึมลงมาในระหว่างกลางสมองจั่งซี้ ก็แค่รู้กับมันซื่อๆ บ่ให้ไปนึกปรุงแต่งอิหยังกับมัน รู้สึกโตกับมัน สติเฮาจ่ออยู่ในหั้นแหละ คือรู้ นั่นแหละ เห็นก็ว่า รู้ก็ว่า สติรู้สึกโตก็ว่า อยู่กลางสมองก็อยู่ มันขึ้นมาบนก็อยู่ ก็รู้ บางคนมันก็มาระหว่างท่ามกลางอกนะ แค่รู้สึกตัวในระหว่างท่ามกลางอก รู้สึกเหมือนกันที่มันเนิบนาบ เนิบนาบ หรือหน่วงๆ กลางคิ้ว หน่วงๆ กลางหัว แล้วมันก็มาหน่วงเนิบนาบ ระหว่างท่ามกลางอก กว้างๆ เด้ บ่ได้แคบ บ่ได้น้อยนะ อะไรก็แค่นั้น บ่ต้องไปคิดผ่านพาอิหยังใดๆ ทั้งสิ้น จะเอาความคิดไปแทรกไปแซง ไปหาอิหยังกับมันอีก หยุดเหตุผลก็บ่เกิดดอก บ่แม่นว่า ฟังดีๆ บ่แม่นว่ามันสิอยู่หม่องเก่าเด้อ พวกเป็นแล้วก็ดีเด้อ พวกเป็นแล้ว บางทีเฮาขึ้นนั่งขับรถปั๊บ ความคิดของเฮานั่นมีอยู่ แต่ว่าคิดในปัจจุบัน คิดหยัง คิดสั้นๆ นี่ล่ะ คิดสตาร์ทเครื่องกุญแจ หรือตาเฮามองทางข้างหน้านี่หนึ่ง เอิ้นว่าปัจจุบัน ความคิดบ่ไปหาอดีต สมมุติว่าเฮาสิไปกรุงเทพฯ เฮาบ่ได้คิดถึงกรุงเทพฯ ทั้งๆ ที่มันสิเป็นทางไปภายหน้า เขาเอิ้นว่าอนาคต แม่นบ่โลก ส่วนธรรมบ่ได้เอิ้นอนาคต เอิ้นอดีต ความทรงจำของเจ้าเด้ ความจำเจ้าเด้ เจ้าสิไปกรุงเทพฯ เจ้าสิไปเฮือนอยู่กรุงเทพฯ เข้าใจบ่นี่ นั่นเอิ้นว่าอดีต เอิ้นว่าอดีตกับอนาคตคือสิ่งเดียวกัน คิดออกบ่ แท็กซี่กัน ถือว่าคือมึงสิเมือบ้าน มึงบ่คิดฮอดบ้าน มันเป็นอดีตเด้นะ มันบ่แม่นอนาคตเด้ เข้าใจบ่นี่ โตเจตนา โตจิต โตคิดพี้เด้ เข้าใจบ่นี่ พี้ แต่ว่าบัดนี้เฮานั่นบ่ต้องไป มันเป็นธรรมดาของมันอยู่แล้วว่าเฮาสิเมือบ้าน เฮารู้จักอยู่แล้วเฮาสิเมือบ้าน แต่ว่าเฮาบ่ได้คิดถึงบ้าน นี่ เฮาคิดถึงทาง เฮาสิเบิ่งอยู่ข้างหน้าเฮานี่ ตาเฮาเบิ่งทางข้างหน้านี่ เบิ่งกระจกมองซ้ายมองขวานี่ มองหลังนี่ มองไปข้างหน้านี่ ท่อนี้มันสั้นอยู่แค่นี้ ความรู้สึกอาการปีติมันก็เกิดขึ้นระหว่างกลางคิ้วกลางหน้าผาก หรือหัวก็แล้วแต่ ได้ทั้งนั้น เลยว่าบ่ต้องสงสัย ขับไปโลด เฮาก็เดินทางไปหาเฮือนเฮานั่นแหละ เปรียบเทียบอีกอย่างหนึ่งคือเฮากินข้าวแหม กินข้าวนี่ ตะกี้เฮาบ่ทันได้ฝึกเป็นแม่นบ่ เวลาเฮานั่งกินข้าวนะ มันคือจ้ำป่นจ้ำแจ่วเป็น มันคือใส่ปากได้ มันคือกลืนได้ มันคืออิ่มเป็นแม่นบ่ แต่ว่าความคิดมันบ่อยู่ในปัจจุบันนี่แหม เข้าใจบ่ล่ะ แต่กี้นั่งกินข้าวคิดถึงงาน กินข้าวอยู่น่ะ คิดถึงผู้นั้น คิดถึงผู้นี้ คิดถึงลูกเต้าเหล่าหลาน คิดถึงไฮ่ถึงนา คิดถึงสัตว์เลี้ยงเด้ แต่มันคือกินได้อยู่ซั่น มันเป็นความเคยชินของปกติมัน แม่นบ่ แต่ว่ามันบ่ปกติจิตติ แม่นบ่ล่ะ กายมันก็กินไป อิ่มไปความรู้สึกมันก็บอกว่าอิ่มเอาเองอยู่ตั๊ว บ่ได้กำหนดคำ บ่ได้หยัง แต่ว่าบ่มีวิญญาณอยู่ในกาย หรือว่าบ่มีความรู้สึกอยู่ในกายเจ้าของเอง มันหนีออกจากกายแล้ว ไปมีความรู้สึกเป็นห่วงคนนั้นคนนี้ ตามความคิด ตามที่มันคิดถึง เข้าใจบ่นี่ ไปมีความรู้สึกเป็นห่วงสวนยาง แม่นบ่ล่ะ เป็นห่วงสวนยาง สวนมัน สวนอ้อย เป็นห่วงสิไปให้อาหารปลา หรือเลี้ยงไก่ เรื่องหยังก็ว่าไป เป็นห่วงรถ ห่วงสัญญาเจ้าของที่คิดถึงนั่นแหละ นี่แหละ จั่งว่าเพิ่นจั่งว่าให้อยู่ในปัจจุบัน ผู้ใดอยู่ในปัจจุบันได้นั่นน่ะ มันก็จบแล้วล่ะ มันบ่แม่นเรื่องลึกลับซับซ้อน ต้องไปรู้เห็นสวรรค์นรกอิหยังเด้ อย่าไปรู้เถาะแนวจั่งซั้น มันซ่าคือหยังนี่ มันธรรมดาเด้ ตั้งแต่คนเห็นกันซุมื้อนี่ก็คิดบ่หวาดบ่ไหวแล้วนี่ อันเรื่องปกติซุมื้อนี่ ได้ฟังเรื่องนี้ ส่วนสิลงตัวได้ ส่วนสิถิ่มได้ ส่วนสิลืมได้ แถมจะมีคนมาเว้าปะทุขึ้นมาอีก นี่ หูเฮายินอยู่ในอันเรื่องธรรมดาที่เฮาเห็นกันอยู่เดี๋ยวนี้ก็ดี เข้าใจบ่นี่ ตาเฮาเห็นกันอยู่เดี๋ยวนี้ก็ดี ก็พอแฮงแล้ว สิไปเห็นอิหยังลึกลับซับซ้อนอิหยังจั่งซั้น เข้าใจบ่ล่ะ มันเพิ่มขึ้นซ้ำตั๊ว บ่ต้องไปอยากเห็นดอก อันสวรรค์นรกอันนั้น ผู้เห็นมาก่อนแล้วมันนายคือหยังไงเด้ เข้าใจบ่ล่ะ ตั้งแต่จดจำเรื่องคนผู้นั้นผู้นี้ เป็นตาฮักเป็นตาซังกับคนผู้นั้นผู้นี้ในปัจจุบัน กับหมูกับหมาผู้นั้นผู้นี้ มันก็พอแฮงแล้ว ยังสิไปจดจำเรื่องอันนั้นอีก แม่นบ่ล่ะ เพิ่มขึ้นมายังหลายแท้นะ แล้วแบบปฏิบัติง่ายๆ สบายๆ สุขวิปัสสกะเนี่ยดีที่สุดละเนาะ บ่ต้องไปฮู้เห็นสวรรค์นรก บ่ต้องไปรู้ความคิดคนอื่นดอก หู มันยากก็ได้รู้ความคิดคนอื่นเนาะ มันจะไปอธิบายให้เขาเข้าใจเด้ เนาะ เขาบ่รู้ว่าเฮารู้ นั่นแล้ว จั่งซั้นแล้ว ถ้าเห็นสวรรค์เห็นนรกบัดนี้ เอ้า เสือกไปเห็นญาติเจ้าของตกนรก เหงาแล้วบัดนี้ เศร้าเด้บัดนี้ แน่ เศร้ากังวล สมมุติว่าเป็นคนที่เฮาเคารพนับถือ ไปเห็นอันปู่ย่าตายายลุงป้าอาอาว ที่เฮาเคารพนับถือ ครูบาอาจารย์ที่เฮาเคารพนับถือ เนี่ย โอ้ย ตกนรกนะ เศร้าบ่บัดนี้ จั่งซั้นแล้ว บ่ต้องเห็นดอก เพราะว่าเรื่องของกรรมมันมีผู้ใดแก้ไผได้ แก้กันบ่ได้ ตัวเองสิไปคิดแก้แนวใด แม่นบ่ล่ะ จั่งซี้แหละ ไปแบบสุขวิปัสสกะ วิปัสสกะก็รู้ตามความเป็นจริง รู้ตามความเป็นจริง รู้แบบสบายๆ เลยเอิ้นว่าสุขวิปัสสกะ วิปัสสนาก็รู้ความจริงนี่แหละ มันมีอิหยังล่ะ รู้ตามความเป็นจริง เห็นตามความเป็นจริง ยอมรับความจริง บ่ขัด บ่ขืน บ่ฟัด บ่ต้าน บ่ทาน ว่าทุกสิ่งทุกอย่างมันเป็นของมันแบบนั้น ธรรมชาติเป็นแบบนี้ เกิดตายเท่านั้น อิหยังอิหยังก็บ่จีรังยั่งยืนจักอย่าง เวทนา สัญญา สังขาร วิญญาณ นี่เรื่องของนาม มันก็เป็นของมันแบบนั้น บ่ดึงเข้ามาอยากให้มันเป็นดังที่ตัวเองอยากให้เป็น เลยเอิ้นว่ารู้อยู่กับปัจจุบัน ฮ้อนในปัจจุบันก็อาบน้ำมันก็เย็นทันตั๊ว แม่นบ่ซั่น หนาวก็หาผ้ามาห่ม หิวก็หาให้มันกิน ปวดท้องปวดท้ายก็ไปห้องน้ำ นี่แหมรู้ในปัจจุบันแหม บ่แม่นเด้ อัน เอ้ย จักยามใดแม่งสิหนาวดอก ถ้ามันฮ้อนหลาย นั่น ปุ้นมันไปอดีตแล้ว เข้าใจบ่นี่ มันคิดถึงแล้ว มันอยากเอาหม่องหั้นมาใส่หม่องมันฮ้อน มันสูนเนาะ นั่นแหละ จึงบอกว่าวิปัสสนาก็รู้ตามความเป็นจริงนี่แหละ บ่ต้องไปลึกลับอิหยังมากมายดอก ถ้าเฮารู้เข้าใจง่ายๆ แบบนี้แล้วเด้อ นั่นแหละ บ่ต้องอภิญญงอภิญญาหยังดอก ผู้เพิ่นเก่งๆ ก็ตายเบิดแล้วล่ะ เนาะ ถ้ามันยังอยู่ก็เห็นทันตั๊วปานนี้ เห็นว่าจั่งซี้ อยากไปรู้จิตใจผู้อื่น คนอยู่ในนี่คิดบ่คือกันเบิด มันไปกุมให้ผู้อื่นคิดคือเดียวกัน มันสิได้บ่เนาะ โอ้ มันคิดคือกูเนาะ อีห่านี่ก็ว่าเด้เนาะ สมมุติว่าผัวกับเมียมันรู้จักใจกันเนาะ รู้จักว่า สมมุติว่ารู้ความคิดกัน เบิ่งแล้วมันมักบักนั่น ทั้งผัวนี่สูนพึบแล้ว แต่ว่าทางภาคกาย กายภาพอยู่นำกันคือฮักกัน แต่ว่าทางใจมันปั่นไปทางใหม่แล้วเนาะ แม่นบ่ล่ะแท็กซี่ ป๋าเลย แม่นบ่ อีห่าบ่ซื่อกับกู เขาว่าเด้ แต่ว่าความอยู่นำกันอยู่เนาะ แต่ความคิดไปทางใหม่นี่นะ ยากคือหยังเด้ อย่าไปอยากรู้เถาะ นั่นแหละครับ คือจั่งนั้น ตามเฮามาเห็นกัน เขาเว้ายิ้มแย้มแจ่มใสใส่เฮาจั่งซั้น แต่ว่าจิตใจของเขาคิดซังเฮาแบบหนึ่ง สูนขึ้นเด้คน เนาะ เราอย่าไปรู้เถาะ รู้เจ้าของเองดีกว่า ของเฮาเคยรู้มาแบบนั้นจั่งซั้น แล้วแต่แม่งสิเป็นไดโลดเนาะ รู้ผู้นั้นผู้นี้สิตาย บอกสี่คนเขาว่าเฮาเป็นปอบ จักว่า ไปบอกเขาแก้ เฮ็ดจั่งซี้เจ้าก็รอด เฮ็ดจั่งซี้เจ้าก็รอด มันบ่แม่นติ กูติสิบ่รอด เจ้าของเด้สิบ่รอดนั่นน่ะ โอ้ย เอาละแม่นแล้ว เสือกออกมาหกเจ็ดคน ถือปืนแก๊ปไล่ยิงเฮาอยู่ซั่น ตลกดีบ่ล่ะ นี่แหละ ถ้ารู้เห็นมันเดือดร้อนนี่บ่ มันก็เลยมาได้ยินได้ฟังคำว่า พุทธเจ้าว่าเพิ่นบ่ให้ไปทำนาย ดูก่อนภิกษุทั้งหลาย พวกเธออย่าชอบประมาณในการบุคคล เพราะการประมาณในการบุคคล ย่อมนำทุกข์มาให้แก่พวกเธอเมื่อภายหลัง มันแม่นของเพิ่นเด้ พยากรณ์นั่นแหละ ฮู้นั่นแหละ ฮู้ว่าเขาสิเป็นจั่งซั้นจั่งซี้ ไปบอกเขาว่าจั่งซั้นจั่งซี้นั่นแหละ เจ้าสิบ่ตาย จักบ่ล่ะ ผู้นี้ มื้อนี้มึงบ่ไปยิงหนูได้บ่ มื้อนี้เข้าวัดให้ได้บ่ จั่งซี้ ไปบอกเขาเด้ เป็นหยัง มึงสิตายเด้ ว่าซั่น ไปบอกเขา เห็นบ่ล่ะ มันก็เสือกไปยิงหนูคือเก่ามัน มันยิงหนูสอดแจ้ง มันกลับมา มันก็ดังไฟขึ้น มันก็ลวกขนหนู ลกขน คราวเดียวก็เยี่ยวแตกออก ตีนยันทวนใส่กองไฟ ซักแงกๆๆๆเข้า นั่น เป็นคือเฮาเห็นเบิด อันนี้บ่ต้องไปเลี้ยงงัวเด้อ เจ้าสิตกโพนหม่องหั้นลงมาจั่งซี้ เจ้าสิตายแบบนี้ ก็ไปบอกเขา เห็นบ่ล่ะ สี่เท่านั้นแล้ว แม่งบาดนี้ซากลาก ซากลากมาแล้ว เฮ้ย มันแม่นของเพิ่นเบิดเอาโลด นั่นแหล้ว เฮาก็บอกแค่สี่ศพนั่นแหละ แต่ว่าเลยนั้นไปอีกก็มีอยู่ดอกว่า ก่อนหน้านั้น เขาลักเงินกัน ลักกระเป๋าเงินกัน มันเสือกไปรู้ติ บอกเขาติ รู้จักบ่ล่ะ บักนั้นเอาไป มันเอาไว้หม่องหั้น เสือกไปเอาอีหลี แม่นอีหลีติ เขาก็บ่ได้ว่าสิว่าหยังเฮาดอก เขาย่องเฮา รู้จักบ่ล่ะ โอ้ย อาจารย์แม่นเด้ มันสิมีหูทิพย์ตาทิพย์เด้อซั่น แม่นติ ลู่ๆมาหาเฮา เป็นนำมึงกันแล้วนั่น สูนั่นรอดได้ของคืน แต่กูสิตาย รู้จักบ่ล่ะ เขาแค้น นั่นแล้ว ใบทะเบียนบ้านหายก็บอก ทองหายก็มาหาเฮา อันกระเป๋าหายก็มาหาเฮา ไผลักของไปก็มาหาเฮา ตายละกูนั่นน่ะ อยู่บ่ได้ละบาดนี้ โอ้ แล้วบ่รู้หยังดีกว่า เป็นจั่งซั้นเนี่ย อันนี้เว้าเรื่องจริงเด้นี่ อันผู้เขาฮู้จักนำเฮา เขาก็หัวอยู่หั่นล่ะเดี๋ยวนี้ จั่งซั้นแล้ว แล้วกูบ่รู้หยังดีกว่า บ่จักดอก แล้วโลด ฮู้จักบ่ว่า บ่ฮู้จักก็ได้ตั๊ว ยากหยังเนาะ นั่นแล้ว เกิดกลายเป็นการก่อเวรก่อกรรมโดยบ่รู้สึกตัวอีก โอ้ มันแม่นความเพิ่น นั่นแหละที่เพิ่นว่าบ่ให้แสดงอภินิหาร เพราะว่าคนเฮามันมักง่าย มันบ่ได้เฮ็ดอิหยังเอาเอง มันพึ่งพาตัวเองบ่เป็น เกิดหยังขึ้นมันสิแล่นมาหาผู้นั้นแหละ มันหังบ่แม่นแล่นมาหาธรรมะเด้ บ่แม่นว่าฟังธรรมปฏิบัติแบบใดจั่งสิได้บรรลุแบบนั้นแบบนี้ มันบ่ว่าจั่งซั้นติ โอ้ย ทองเหี่ยแล้ว จักไผเอาไป เสือกปากบ่อนติ บักนั่นเอาตั๊ว นั่น มันเอาไปจำนำอยู่หั่นตั๊ว เอาไปจำนำอยู่หั่นอยู่นี่ นั่น ว่าเขาก็แกล้งตำรวจเอาอีหลี บัดนี้เสือกแม่นอีหลีติ นั่นแหล้ว หลายเทื่อหลายอย่างอยู่ดอก เดี๋ยวนี้เซาแล้ว บ่รู้จักแม่งหยังจักอย่างน่ะดีที่สุด กูบ่รู้แล้วก็แล้วดอก กูบ่รู้แม้กระทั่งว่ากูเป็นไผพร้อมก็แล้วดอก กูบ่รู้ว่ากูเกิด กูสิตาย กูจักสิไปไส กูก็บ่รู้ กูบ่ฮู้หม่องกูไป ก็แล้วเลย จั่งสำบายเนาะ จั่งซี้ เดี๋ยวคือมาถามจะฝึกอภิญญายังไงเนี่ย กูบ่รู้ กูคือกูบ่ได้ฝึก มันเป็นเอาเอง เป็นแต่เป็นเด็กน้อย 2-3 ปีหนึ่งได้ล่ะ นอนอยู่ซานน้ำมันก็เป็นได้ล่ะ จั่งซั้นแล้ว ฮ้อนแม่งแท้ ไปนึกถึงฝนเก่าๆ เสือกตกอีหลีก็ยังเป็น มันก็เป็นของมันเองแหม เออ จั่งซี้แหล้ว และอำนาจสมาธิมันสามารถทำได้ทั้งนั้นแหละ เรียกว่าอำนาจสมาธิ เมื่อจิตมันตั้งมั่น มันบ่ฟุ้งบ่ซ่านแล้ว เฮาสิเพ่งไปทางใด จุดไปใด นึกไปทางใดก็ได้ทั้งนั้นแหละ เออ แต่จักสินึกไปหยังเลยนะ จักสิให้มันเป็นแบบนั้นแบบนี้เฮ็ดหยัง ของเฮามันบ่ได้มีความอยากได้อยากเป็นหยังแหม มันก็เลยซื่อลือ ซื่อๆ เฉยๆ อยู่ตั๊ว พู้น หยังล่ะ ตั้งแต่อยู่วัดป่าโคกหนองเสือก วัดโคกหนองเสือก วัดอาจารย์เตี้ย เดี๋ยวนี้แหละ เตี้ยๆ ดอก หลวงพ่อประไมย เออ คำแม่แก้วล่ะ แล้ว เพิ่นบ่ทันรู้จักเฮา ซ้ำเฮาเป็นเด็กน้อย เพิ่นก็เด็กน้อยคือกันล่ะไป ถ้าสิเว้าเรื่องแต่กี้ แต่สมัยอิหยังก็ ไปกับบักเชิดดอก กับหลวงปู่องค์นั้นแหละ ตอนหลวงปู่องค์นั้นไปแล้วก็มาหลวงพ่อนวล เป็นผู้อยู่หั่น เฮาเป็นผู้ไปเกี่ยวหญ้ามาให้ ตีสางหญ้าให้ ตัดไม้นั่นนี่ให้ ตอนนั้นสิ 4 ปีแล้วล่ะ 4 ปีหรือ 5 ปีประมาณนี้ บ่ได้เป็นขี้แบะคือเด็กน้อยซุมื้อนี้เด้ เออ บ่ได้ บ่มีแล้ว คือเด็กน้อยซุมื้อนี้เด้ ย่างเอาบักไกลพุ้นเด้นั่น 3 กิโลพุ้นเด้ จากบ้านไป 3 กิโล 4 กิโลพุ้นเด้ ทั้งทางตะกี้มันบ่แม่นทางง่ายๆ แบบนี้ ทางย่างน้อยๆ หนึ่งเนาะ ทั้งหมาจิ้งจอกหมาป่ามันก็ยังมีอยู่ จั่งซั้นแหล้ว เพิ่นไถหญ้า เพิ่นไถหญ้า เฮาก็เป็นผู้ยืนหญ้า ฮ้อนเนาะ หำเนาะ เพิ่นก็ว่าไป ถ้าฝนตกคือสิดีเนาะ เพิ่นว่า เฮาคันเป็นนึกถึงหม่องหั่น ก่อนสิฟ้าไหลบึ้มๆ มา ตกอีหลีโลดแหม เออ มันบ่แม่นหน้าฝนเด้นั่นน่ะ เออ มีนาเมษานี่เด้ มีนาไปหาเมษา มันไปนึกถึงอันนั้นแหละ ไปนึกถึงฝนว่าหม่อง มันไปนึกถึงฝนตก สีฟ้าก็ไหลรวมเข้ามาใกล้ๆ หม่องเฮาอยู่นั่นแหละ ก็ตกอีหลี ก็แล่นเข้าไปหลบฝนเจ้าของแหละ รู้จักบ่ล่ะ ตะกี้มันบ่ฮู้จัก บ่ฮู้จักเด้ว่าเจ้าของเฮ็ด มันไปนึกไปซื่อๆ มันจั่งเป็น แต่เพิ่นก็บ่เซามุงเด้ มุงคือเก่า จั่งซั้นแหล้ว มันก็มุงอยู่หั่นแหล้ว งอกๆ หั่น น้อยๆ เอามาเบิดแล้ว เด้อ เด้ซัดให้ จั่งว่า จั่งซั้นแหล้ว อย่ามาก็มาค่ำๆ เด้ มันบ่แม่นทางหินทางลาดยางสุกเด้ เออ มันเป็นทางตีนแคบๆ หนึ่งเด้ พอแต่ย่างไป เออ ยามมา 5 โมงกว่าๆ นี่แหละ มันมีต้นไม้นั่นก็มีบาง มันมีอันโคนไม้อยู่ บางต้นนั้นก็ เออ ทีแรกเห็นแต่หัวพะวอขึ้นมาหน้าอันโคนไม้นั่นแหละ บัดนี้ก็ยืดแต่หัวลงมาหาเฮาติ วืดลงมาคอบักยาว เข้าใจบ่นี่ เออ มาฮอดแห่แล้ว โอ้ย กูบางแล้ว กูขึ้นเอาแม่งโลดแล้ว เออ ขึ้นเอาผีแล้ว ฮู้จักบ่ล่ะ ขึ้นเอาพุ้น ขึ้นเอาอีหลีนี่แหล้ว บักห่านั่นแล่นฮอดพุ้นล่ะ เออ จักมันสิเห็นเป็นหยังแล้ว ของเฮาเห็นเป็นบาง เนาะ บักห่านั่นไปฮอดพุ้นแล้ว เอ้า เป็นหยังนอน บักกะดิกว่า เซยอยู่ เออ ถ้าเฮา กูสิลาบบางไว้ให้แม่กู ไปหั่นเด้ ขึ้นเอาเซย จกจั่งใดก็บ่มีดอก นั่นแหล้ว มันค่ำมืดติ บักห่าบ่รอเลย เอ้ย มันตายแล้วบุ บักห่านั่น บักเชิด มันเมาเหล้าตายทั้งใดแล้วบุ สแต็กแต่เหล้าหลาย และมื้อใหม่มาก็ยังมาคิด ยามมื้อเช้าก็ซื้อยางสติ๊กใหม่แล้ว เออ เอาดีๆ แล้ว ขึ้นเอาคือเก่า หลังบ่ได้ บ่มี เพิ่นก็ไปหาเพิ่น ก็ไปกินข้าวบนบาตรคือเก่าล่ะ หรือว่าเข้าก้นบาตรตะกี้มันบ่ได้เป็นก้นบาตรคือเฮาเดี๋ยวนี้เด้ กับกล้วย กับมะเขียบ ไปจั่งซี้นะ มันบ่แม่นแนวสิมีหรูหราคือเฮาซุมื้อนี้เด้ อดอยาก แล้วเพิ่นนั่งจ่งไว้ให้ดอก ปลาแดกบอง ปลาแดกบองตั๊ว แซ่บคือหยังนี่ อันใดเพิ่นเฮ็ดเป็นมาแต่พุ้นแล้ว มันก็หลายอันหลายอย่าง ที่เฮ็ดมาซุอันนั่นแหละ เฮ็ดเบิดเป็นเบิดแล้วก็เกิดความเบื่อหน่ายคือเก่านั่นแหละ ก็จะเป็นไปหยัง ไปฮู้ไปหยัง สูนคนนั้นซังคนนี้อยู่ แล้ว นั่นแหละ พูดถึงว่าบ่ต้องไปสนใจตัวนั้นดอก เอาอาสวักขยญาณโลด เอาหม่องมันจบโลด บ่ต้องไปมีอารมณ์ข้องเกี่ยวกับสิ่งใดสิ่งหนึ่งดอก อาสวะ อารมณ์ความรู้สึกที่ยังข้องอยู่ เข้าใจบ่ล่ะ อารมณ์นั่นแหละอาสวะก็เลย เฮาแปลภาษาความรู้สึกโลดจั่งง่าย คนฝึกมาทั้งเบิดนี่ เจ้าสิฝึกวิธีใดก็ช่าง มาละอาสวะตัวเดียวนี่แหละ เข้าใจว่าแท็กซี่บ่ ยังมีอารมณ์ความรู้สึกพอใจและบ่พอใจนะ พอใจเรื่องใด พอใจในรูปบุคคลแบบนั้น ลักษณะท่าทางแบบนั้น กูมักแบบนั้น กูซังแบบนี้นี่แหม รูปรส โอ้ย เค็มแม่งแท้ โอ้ย เผ็ดแม่งแท้ โอ้ย นี่แหละพอดี นั่น พอใจ เข้าใจบ่ล่ะ กลิ่นก็เหมือนกัน โอ้ย จักบ่เหม็นหยังดอกเว้ย แน่ ถ้าได้หอมเด้ แบบนี้นะแม่ แน่ คล่องบ่ล่ะ อารมณ์ความรู้สึกที่พอใจในรูป ในรส ในกลิ่น ในเสียง เสียงหยัง เอาเปรียบง่ายๆ คือเสียงเพลงนั่นแหละ เนาะ เพลงนี่ม่วนเด้ คือเพลงคลื่นนี่ม่วนเนาะ ร้องว่าจั่งใดวะ ปล่อยให้ฉันดูแลหัวใจของเธอได้ไหม เนาะ ฟังสิบ่วะ ปากเฒ่าแล้วก็ฟังแล้ว อีห่าเอ้ย กูยังวัยรุ่นอยู่เด้ ดูแลให้เธอสุขใจเท่านั้นก็พอ เนาะ แล้วมันก็ว่าสู้ค่ะ สู้ค่ะเลยก็ จั่งซั้นแล้ว นั่นแหละเอิ้นว่า ยังมีอารมณ์ความรู้สึกในความข้องเกี่ยวอยู่ ในรูป ในรส ในกลิ่น ในเสียง เปรียบเทียบง่ายๆ ว่าเสียงเพลงนั่นแหละ ขนาดเพลงฟังบ่รู้เรื่อง มันก็ยังมีความพอใจเนาะ กฐินกับกังฟูไฟติ้งจั่งซั้นเด้ แม่นว่ากฐิน หรือโก ฟังฝรั่ง กฐินก็เลย อเมริโกนั่นนะ ก็เว้านี่ บ่จักชื่อมัน แต่เปิดมาฮู้โลดเนาะ จั่งซี้แหล้ว รุ่นใหญ่เด้ จักว่าพวกนี้ พวกเพลงอันอิหยังละ บ่จักชื่อ แต่ว่าแปลก็บ่ได้พร้อม มันคันมักอยู่เด้เนาะ หลายเพลงอยู่ดอก ถ้าเว้ามาอัน ถ้าเปิด แต่ว่าถ้าเว้าชื่อมันบ่ฮู้จัก มักเพลงฝรั่งเด้ ตาสิน เนาะ พวกกังฟูไฟติ้ง มันว่า โอ้ย คือจักว่าเพลงฝรั่ง รุ่นนั้นล่ะ พวกอเมริโกหมู่นั่นแหละ หลายอย่าง แต่ว่า Dust in the Wind เนี่ยบ่รู้จัก เนาะ มึงบ่ทันเกิดดอกแท็กซี่ มึงสิมาใส่หัวหยัง พุ้น เว้ากับตาสินพุ้น รุ่นเฒ่าพุ้น จั่งซั้นแหล้ว แต่ว่ารุ่นใหม่ๆ ก็บ่รู้จักคือกัน อันนี้ รู้จักว่าคลื่นนี่มันต้องลบสิ่งที่มันมีรอยขีด รอยฟก รอยช้ำ จักบ่คลื่น ให้มันเรียบ รู้จักว่าล่ะ หั้นแหล้ว รู้จักแต่ว่าจั่งซี้เนาะ คนที่เจ็บปวดช้ำมาแล้ว เขาสิเป็นคลื่นลบรอยช้ำ รู้จักว่าเขาสิรักษา ให้เธอมีความสุขเท่านั้นก็พอ ได้ อารมณ์ที่ยังข้องเกี่ยวในความรู้สึกที่พอใจและบ่พอใจ หรือเอิ้นว่าอาสวะ รูป รส กลิ่น เสียง สัมผัสทางกาย มันร้อน มันหนาว มันรู้อยู่ บ่แม่นว่าพอใจหรือบ่พอใจ มีแต่ว่าควรสิปรับปรุงกับมันแนวใด เฮ็ดกับมันแนวใด ถ้าฮ้อนก็เลยว่าไปอาบน้ำติ เปิดพัดลมติ ถ้าหนาวก็หาผ้ามาห่ม ถ้าหิวก็หาให้กิน แม่นบ่ซั่น เป็นโรคนั่นนี่เนี่ยก็หายามาแก้ปวดซื่อๆ นั่นล่ะ บ่พอสิเซาหยังแม่นจักอย่างดอก มีแต่ตาย เนาะ นั่นแหละ เจ้าสิปฏิบัติมาวิธีใดก็ซ่าง ลงตัวเดียว อาสวะ ละอาสวะ หรือทันความคิดนั่นแหละ เรียกว่าอาสวักขยญาณ ญาณก็แปลว่ารู้ ญาณก็แปลว่าเห็น รู้แจ้งเห็นจริงตามความจริง ทันแล้ว เลยบ่คิดนึกปรุงแต่งไปตามมัน อยากให้มันเป็นแบบนั้น ให้มันเป็นแบบนี้ บ่มีแล้ว นั่นแหละ ฟังมาหลายๆ แล้วก็มาสรุปลงตัวนี้แหละ อาสวักขยญาณก็ว่า เห็นตามความจริงว่าทุกสิ่งทุกอย่างเป็นอนิจจัง เป็นอนัตตา ถ้าว่าเข้าไปยึด ทุกข์ก็เกิดบ่ได้ ถ้าพวกเจ้ายึด สมมุติว่าพวกเจ้าสิยึดธรรมชาติที่มันเกิดมันตายได้บ่ คือพวกลูกตายนั่นน่ะ บีบนวดกอดอยู่ว่าซั่น มันก็ตายคือเก่าตั๊วเนาะ ตายก็ไห้นำมัน ซึมเศร้าไปนำมัน คือลูกอีเอเนี่ยมันตายอยู่นั่น บักห่านั่นก็เลย มันน่าสิตายแต่โดนแล้ว มันอยู่ว่าแม่งยังโดนเดี๋ยวผู้สาวว่ามีประโยชน์เนาะ แต่ว่ามันก็ฮักของมันเด้ กูบ่ฮักเด้ กูอยากยิงถิ่มแต่โดนหรอก เกิดมาบ่มีประโยชน์ ขายยาบ้ามาแต่สมัยใดจนมา ก็ออกไปแล้วยังไปขายอีกอยู่ ยังไปกินอีกอยู่ โอ้ย ก็บ่กินมีว่านั่น จักยามใดแม่งสิตายดอกบักห่าก็เลยเนาะ สาวบ่มีประโยชน์ แม่ใหญ่ศรีก็ฮักคือเก่าหั่นแหละ ลูกแม่ใหญ่ศรี อันนี้ก็มีแต่เอาความจริงเด้มาเว้านี่ บ่ได้เว้าความปลอมเด้นี่ มันก็มานี่แหละ มันก็กลางอยู่นี่แหละ ไล่มันหนีแล้ว บักลูกอีเอ บักมันตายเมื่อกี้ก็จั่งซั่นแหละ บ่ให้มันอยู่ซ้ำ ไล่มันหนี แม่นมันกุมอยู่ มันก็อยู่บ่ได้ดอก มันย้านผี กลับไปพุ้นก็ไปตายซะ ตายซะมันยังแล้ว บักห่ามึงหาสร้างความเดือดร้อนวุ่นวายกับโลกนี่เนาะ มันก็ฟังอยู่หั่นแหละ มันเครียดแล้ว มันผูกคอตายซ้ำจั่งบ่ยากเนาะ จั่งซั่นเด้ เว้าแต่ตัวจริงมันเด้อ บ่ได้เว้าเด้ อันเทียบนั่นเทียบนี่ โดยยกตัวอย่างแบบบ่เป็นความจริง บ่เว้าเด้ เอาความจริงเด้นี่ นั่นแหละ ลูกกำนัน แล้วแต่มึงสิกำหยังแล้ว โอ้ย จะกำนันแม่ง แต่ว่ากำนันบ่มีเงิน ลูกตายก็เฮ็ดหยังก็บ่เป็น โอ้ย มันเป็นหาแม่ง สร้างสัตว์ มาเอาแม่ยานางไปอยู่นี่ จั่งซั่นแหล้ว นั่นแหละ แต่ว่าพวกเฮามันฝืนธรรมชาติได้บ่ พวกเฮาคือบ่ยอมรับกับมัน แบบบ่มีข้อแม้นะ บางคนก็ลูกตายก่อนก็มีตัวอยู่ในนี่ก็เลย บ่อยากให้มันตายจักคนเด้อ ไผก็ดีเนาะ แต่ว่ามันก็เป็นของมันแบบนั้น กรรมเป็นเรื่องที่มันสร้างมาเอง บ่แม่นเรื่องที่เฮาสิไปจัดการหยังได้ แม่นเฮาฟังธรรมพุทธเจ้าแล้ว เพิ่นก็เป็นแต่เพียงผู้บอกทางให้เฮาซื่อๆ เด้ เพิ่นบ่ได้เฮ็ดให้เฮาได้เด้ เพิ่นรู้เบิดทุกอย่างนั่นแหละ แล้วเพิ่นก็บอกตามอุปนิสัยของไผของมัน บอกไปตามประสบการณ์ชีวิตแวดล้อมความเป็นอยู่ของไผของมัน ผู้นี้ปฏิบัติแบบนี้เด้อ ผู้นี้เฮ็ดแบบนี้ วางใจแบบนี้ เฮ็ดแบบนี้เด้อ ฝึกหัดแบบนี้เด้อ นั่นแหล้ว จั่งแหละ หลายอย่างอยู่ดอก ทำความเข้าใจยอมรับความจริงหนึ่งเด้ คำว่ารู้ธรรมเห็นธรรมก็เลย หรือดวงตาเห็นธรรมก็ว่า ทำความเข้าใจตามความจริงของธรรมชาติ มีความเกิดธรรมดา ดับธรรมดา ตายธรรมดา นั่นแหล้ว เท่านี้หนึ่งเด้ เฮาบ่ได้ให้ผู้ใดนำไผง่ายๆ เด้ ให้นำอยู่หลวงตา มันเป็นเอาเอง อันนั้น นั่นแหล้ว ให้นำอยู่หลวงตา ย่า พ่อใหญ่ ย่า แล้วก็หลวงตา มันสามคน เท่านั้นแหละ หลวงตาบัว มันทั้งเป็นของมันขึ้นมาเอาเองโลด สะอึกสะอื้นขึ้นมาโลด แต่ว่าบ่มีไผเห็นดอก เพราะไปลี้ ไปลี้นะ นั่นแหละ มันเป็นของมันอันนั้น มันบ่ได้ตั้งใจว่าสิให้ดอก มันเป็นของมัน นั่นแหละ สลดสังเวช มันสะเทือน บอกบ่ถูก แต่ว่าแต่ละคนเข้าใจดีแล้วบ่ บัดนี้ว่าคำว่า รู้ธรรมเห็นธรรม ก็รู้ตามความเป็นจริง แต่ว่าเฮ็ดจั่งใดพวกเฮาสิอยู่ในปัจจุบันขณะได้ โดยบ่ได้ชินกับการคิดไปถึงความอยากได้กับอยากเป็นนะ จักสิมึงเข้าใจหรือยัง อยู่ในปัจจุบัน เอาลมหายใจเข้าออกเป็นปัจจุบัน เอาความรู้สึกในกายเป็นปัจจุบัน คำว่าอดีตหมายถึงเฮาคิดถึงเรื่องเก่าๆ บุคคลเก่าๆ อยากให้เป็นแบบนั้นแบบนี้ ก็อยากให้เป็นเก่าๆ นี่แหละ บ่อยากให้เป็นแนวใหม่ดอก คิดถึงแนวใหม่มันคิดบ่ไปดอก มันต้องเป็นไปตามเวลาที่มันเป็นเนาะ คือจั่งเฮานี่แหล้ว มึงคิดว่ามึงสิฮอดมื้ออื่นอยู่บ่ เนาะ กูบ่ได้คิดว่ากูสิฮอดมื้ออื่นเด้ กูก็คิดบ่ออกคือกันว่ามื้ออื่นเป็นจั่งใด นอกจากตื่นขึ้นมาแล้วจั่งไป แต่บ่ตื่นก็แล้วเลยเด้ กูหังบ่อยากตื่นอยู่แล้ว เนี่ย เห็นบ่นี่ มันอยากแบบนี้อยู่ มันก็ยังบ่เป็นให้นี่ ปึ๋งขึ้นมาเมื่อใดเนี่ย โอ้ย กูสั่นสูนโลด ตื่นมาหาแม่งบ่จั่งว่าอยู่ บ่อยากตื่นจักเม็ดเด้ อยากแล้วไปเลย อยากว่าง่ายๆ เนี่ย อยากแบบนี้ ก็ยัง มันยังบ่เป็นให้เฮาเนาะ ซั่นแล้ว จั่งว่าคำว่าปัจจุบัน เพิ่นเลยให้พวกเฮาทำสมาธิ เรียกว่าจิตตั้งมั่น เมื่อตั้งมั่นแล้ว เพิ่นเลยหาหลักสูตรว่าสติปัฏฐาน อย่าหนีออกจากฐาน ฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งการกระทำ อย่างลง อย่างมั่นคง ก็ว่าไป เอิ้นว่าสติปัฏฐานสี่ สติแปลว่านึกถึง ปัฏฐานคือตั้งมั่น หรือหยั่งลงอย่างมั่นคง ในกาย ในเวทนา ในจิต จิตเวทนา กายเวทนา จิต เอิ้นว่าอย่าเอาความรู้สึกออกจากกาย พอใจกับไม่พอใจ บัดนี้มันมีความรู้สึกอยู่นี่ ถ้าเฮาเอาความรู้สึกออกจากกาย หมายถึงว่าเฮาคิดไปแล้ว คิดถึงหาผู้นั้น พุ้นไปพอใจกับบ่พอใจอีนั่นอีนี่ล่ะ แม่นบ่ล่ะ นี่เอิ้นว่าบ่แม่น บ่มีความรู้สึกในกาย บ่ฮู้จักว่าเจ้าของ บ่มีวิญญาณซ้ำเด้อนั่นน่ะ จักบ่ วิญญาณคือตัวรับรู้ความรู้สึก มันบ่ได้รู้ความรู้สึกในเจ้าของเองซ้ำ พุ้นไปรู้สึกกับผู้อื่น กินข้าวนั่งคิดถึงผู้อื่น กินไปนำคิดถึงผู้นั้นผู้นี้ไปนำ แม่นบ่ นั่นแหละเอิ้นว่าบ่มีความรู้สึกอยู่ในกาย แต่คนที่มีความรู้สึกในกายมันจั่งเป็นสมาธิ เนี่ย หน่วงๆ อยู่นี่แหละ อันนี้คือหลักสูตรของเฮา เฮาตั้งแบบนี้ ผู้อื่นๆ เพิ่นตั้ง เพิ่นฝึกแบบใดก็บ่รู้ แต่ว่าสรุปก็มีสติเหมือนกันนี่แหละ กรรมฐาน 40 อย่าง เฮาเอาอานาปานสติ แล้วเฮาเน้นตัวนี้ มันจั่งเป็นของที่อยู่กับเฮาเอง ลมหายใจฮูดังของไผของมันก็มีเบิดตั๊วเนาะ ความคิดก็เจ้าของเองตั๊วมาบังคับตัวของเอง เอิ้นว่าสตินั่นแหละ คิดถึงลมหายใจเอานั่นแหละ บังคับเอาเองตั๊ว ไปๆ มาบ่ได้บังคับดอก เมื่อมันตั้งมั่นดีแล้วนะ ตั้งมั่นก็ตั้งมั่นในฐานนี้ สติปัฏฐานนี้ กายเวทนาจิต จิตเวทนากาย ก็เลยเกิดกลายเป็นความรู้สึกอันเป็นอุเบกขา ชาคะคุโร ปีติ ปราโมทย์ ปัสสัทธิ สมาธิ อุเบกขา ทั้งตั๊ว เข้าใจบ่ บ่เข้าใจดอกว่าเขาเว้าฝรั่ง นี่ภาษาต่างประเทศ ฝรั่งก็ได้เด้ล่ะ เนาะ ต่างประเทศเด้ มันเป็นภาษาเฮาเด้ล่ะอันนี้ นั่นแหละ ว่าให้ทุกคนทำความรู้สึกอยู่ในกายเฮานี่ บาดสิตายมา คนเฮามันสิใจขาด ก็นึกถึงลมคือเก่านั่นแหละ แต่ในขณะที่เฮามีชีวิตอยู่ปกตินี่ ให้มีความรู้สึกโตในตัวเอง เพื่อบ่ให้ ตะกี้เฮาชินว่าแต่ตื่นมาปั๊บ คิดถึงผู้อื่นปั๊บโลด เรื่องอื่นๆ ปั๊บโลดเนาะ บ่ซั่นสิว่าฝึกบ่ ฝึก สำหรับอันคนที่ยังยุ่งยากการงานอยู่จั่งซี้ก็เอาบัดนอนเด้อ กรรมฐานขี้เกียจ แต่มีผลมาก จับจุดอุณาโลมกับลมหายใจกับอุณาโลม นึบนาบนึบนาบ ให้มันหลับอยู่นี่เลย หลับมิดอิงติ้ง บ่ฝัน พวกนี้บ่ค่อยฝัน ฝันอยู่บ่ค่อยฝัน แต่ว่าน้อยนะ ตี 4 ตี 5 ปึ๊บ รีบกลับมาลมหายใจนี่ฝึก แต่คนเป็นแล้วมันบ่ได้ฝึก คือขับรถนี่แหละ ขับรถมันเอาใจใส่คือหยังเด้ตอนฝึกเนาะ สตาร์ทแบบนี้ อันนี้คลัตช์ อันนี้คันเร่ง อันนี้เบรก เลี้ยวซ้ายเลี้ยวขวา อันนี้ไฟเลี้ยวซ้าย ไฟเลี้ยวขวา อันนี้เข็มนั่นเป็นจั่งซั้น เข็มนี้เป็นจั่งซี้ ตาจ้องไปทางหน้า ย้านแต่พลาดแม่นบ่ โอ้ย อันนี้เอิ้นฝึกบ่ คนฝึกขับรถทีแรกน่ะนะ มองซ้ายมองขวา แล้วก็ค่อยไปช้าๆ เด้ แม่นบ่ล่ะ จั่งซั้นแล้ว ถ้ามันเป็นแล้ว มันบ่ได้เห็นว่าสิระวังหยังเด้ ปึ้งปังขึ้นปืดไปโลด แม่นบ่ เหมือนกันกับสมาธินี่แหละ ถ้าเฮาเป็นแล้วนั่นน่ะ มันบ่ได้หยังดอก ของมันเป็นปกติ แล้วแม่นคุยกับคนมีความคิดอยู่นี่ มันก็บ่มีอารมณ์ตามสิ่งที่คิดไปเด้ เข้าใจบ่นี่ เว้าวาบๆ อยู่นี่ก็เลย เดี๋ยวก็ด่าหุ่นด่าวันนี้ ซั่นแหละ เอา สมาทาน